డాక్టర్ గారు, నా పేరు వెంకట్రావు, వయసు 52 సంవత్సరాలు, ఎత్తు 5.5, బరువు 70 కేజీలు. గత 7 ఏళ్లుగా గురక సమస్యతో బాధపడుతున్నాను. షుగర్, బీపీ లాంటివి లేవు. ఎటు తిరిగి పడుకున్నా గురక వస్తుంది. డాక్టర్ని సంప్రదిస్తే గొంతుకు నాలుక అడ్డుపడి ఇలా అవుతుందంటున్నారు. దీనికి ట్రీట్మెంట్ ఉంటుందా తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఈ గురక సమస్య చాలా ఎక్స్టెన్సివ్గా ఇప్పుడు చాలామందికి దీని గురించి అవగాహన వస్తుంది, నాలెడ్జ్ పెరగటం. తర్వాత స్లీప్ ఎప్నియా అనే ఒక టర్మ్ ఉంది, దాని గురించి కొంతమందికి ఇప్పుడిప్పుడు అవగాహన వచ్చి ఈ గురక సమస్య గురించి చాలామంది ఇదే ప్రశ్న అడుగుతున్నారు. ఈ గురక ఎందుకు వస్తుంది? ఫస్ట్ అంటే లౌడ్ స్నోరింగ్. మైల్డ్గా గురక వచ్చేది 40, 50, 60 ఇయర్స్ వాళ్ళకి వస్తే, మైల్డ్గా వస్తే ఇట్ ఈస్ ఓన్లీ ఏ సోషల్ ప్రాబ్లం. దీన్ని డిసీజ్ కింద మేము పరిగణించాం. కానీ దీన్ని పెథలాజికల్ సమస్య అంటే ఈజ్ ఏ డిసీజ్ అని ఎప్పుడు పరిగణిస్తామంటే లౌడ్ స్నోరింగ్ అంటే 70 డెసిబుల్స్ 80 డెసిబుల్స్ లౌడ్ స్నోరింగ్, దీనివల్ల వచ్చే స్లీప్ ఎప్నియా. ఇది వచ్చినప్పుడు మాత్రం ఈ సమస్యకి తప్పనిసరిగా దీన్ని కన్సల్ట్ చేసి దీనికి ట్రీట్మెంట్ తీసుకోవాలా. ఫస్ట్ గురక ఎందుకు వస్తుంది అంటే మనం తీసుకున్న బ్రీతింగ్ ముక్కు నుంచి నోటి ద్వారా తర్వాత లోపలికి లారింగ్స్, ట్రేకియా అంటే దీన్ని అప్పర్ ఎయిర్వే అంటారు. ఈ నెక్లో ఉండేదాన్ని పై భాగాన్ని అప్పర్ ఎయిర్వే. ఈ అప్పర్ ఎయిర్వేలో నేరోయింగ్ ఉంటే సౌండ్ వస్తుంది. అంటే ఉండాల్సిన నేరోయింగ్ ఉన్న స్పేస్ కంటే తగ్గిందనుకోండి వచ్చే సౌండ్ని గురక అంటారు. ఎంత లౌడ్గా స్నోరింగ్ ఉంది, గురక ఉంది అంటే మీకు అంత నేరోయింగ్ లోపల ఉందని అర్థము. అంటే ముక్కులో సెప్టల్ డీవియేషన్స్, కండ పెరగటం, పాలిప్స్ ఇలాంటి కొన్ని సమస్యలు ఉన్నాయి. అట్లనే థ్రోట్లో మీకు టంగ్ పెద్దగా ఉందన్నారు. మీరు ఇళ్ళకిళ్ళ పడుకున్నప్పుడు ఈ టంగ్ ఏమవుతుందంటే ఇట్ విల్ ఫాల్ బ్యాక్. దానివల్ల ఏమవుతుందంటే ఊపిరి లోపలికి పోకుండా అడ్డుపడుతుంది టంగ్. ఇది చాలా మందికి జరుగుతుంది. ఎప్పుడంటే మన మస్కులేచర్ లోపల ఉన్నది కొండనాలుక భాగము, అక్కడ సాఫ్ట్ ప్యాలెట్ అంటాము. ఈ సాఫ్ట్ ప్యాలెట్ కొలాప్స్ అవుతాయి కొంతమందిలో, పర్టికులర్లీ ఆల్కహాలిక్స్, హైపోథైరాయిడిజం ఉన్న వాళ్ళకి, తర్వాత షార్ట్ నెక్ ఉన్న వాళ్ళకి, ఫ్యాటీ నెక్ ఉన్న వాళ్ళకి, డబుల్ చిన్ ఉన్న వాళ్ళకి, వీళ్ళలో ఏమవుతుందంటే ఇది తొందరగా కొలాప్స్ అవుతుంది వెల్లికలో పడుకున్నప్పుడు. దానికి కొన్నాళ్ళు ఏం చేయొచ్చు అంటే సైడ్కి పడుకొని మీరు చూడండి. సైడ్కి పడుకున్నప్పుడు ఈ స్నోరింగ్ కంప్లీట్గా తగ్గిపోతే సమస్య లేదు. ఒకవేళ సైడ్కి పడుకున్నా కూడా ఈ సమస్య పెరుగుతుంది అంటే దీనికి పాలిసోమోనోగ్రఫీ టెస్ట్ చేస్తాం. ఈ పాలిసోమోనోగ్రఫీ ఏంటంటే మీకు ఆక్సిజన్ సాచురేషన్ నిద్రపోయినప్పుడు తగ్గిపోతుందా, నిద్రపోయినప్పుడు ఊపిరి ఆగిపోతుందా, మోర్ దాన్ 10 seconds. ఈ మోర్ దాన్ 10 seconds ఊపిరి ఆగిపోతే దీన్ని స్లీప్ ఎప్నియా అంటాము. ఈ స్లీప్ ఎప్నియా మీకు ఒక రాత్రిలో 6 అవర్స్లో మోర్ దాన్ 50-60 టైమ్స్ వస్తే దీనివల్ల మనకి గుండె మీద చాలా ఎఫెక్ట్ ఉంటుంది. గుండె మీద సైజు పెరుగుతుంది, ఇర్రెగ్యులర్ హార్ట్ బీట్స్ ఉంటాయి, కార్డియాక్ అరెస్ట్ రావచ్చు, హార్ట్ అటాక్స్ రావచ్చు. అందుకని దీనికి తగిన ట్రీట్మెంట్ తీసుకోవాలా. దీనికి ప్రాపర్ ఈ టెస్టులు చేసుకొని, పాలిసోమోగ్రఫీ టెస్టులు చేసుకొని, నోస్లో ప్రాబ్లం ఉంటే దాన్ని చూపించుకొని దీనికి తగ్గ సర్జరీ. అంటే ఇది 60-70 ఇయర్స్ వాళ్ళకి కూడా, 40 ఇయర్స్ 50 ఇయర్స్ వాళ్ళకి ఎవరికైనా ఈ ఆపరేషన్ చేయొచ్చు. వివిలో ప్యాలటోఫెరింగోప్లాస్టీ అని ఒక సర్జరీ ఉంది, ఇది చేయొచ్చు. అబోవ్ 80 ఇయర్స్ వాళ్ళకి ఒక మిషన్ ఉంటుంది, బీపాప్ మిషన్ ఉంటుంది. దానివల్ల ఆక్సిజన్ నోట్లోకి పంప్ చేసుకొని వాళ్ళు అంటే రాత్రిపూట ఈ మిషన్ పెట్టుకొని మాస్క్ పెట్టుకొని పడుకోవాలా, ఈ సమస్య తిరుగుతుంది. కేవలం టంగ్ వల్ల మాత్రమే మీకు సమస్య కాదు. లోపల ఎగ్జామిన్ చేస్తే నోటి లోపల మీ కండరాలు కొంచెము వీక్ అవటం వల్ల కూడా ఈ సమస్య ఎక్కువ వచ్చి ఉండొచ్చు. ముక్కులో ప్రాబ్లం వల్ల కూడా వచ్చి ఉండొచ్చు. దగ్గరలో ఉన్న ఈఎన్ డాక్టర్ గారికి వెళ్ళి సంప్రదించండి, ఈ పాలిసోమోనోగ్రఫీ టెస్ట్ చేయించండి. అప్పుడు కరెక్ట్గా మీకు ప్రాబ్లం ఏ స్టేజ్లో ఉన్నది, ఎంత అవసరము, ఆపరేషన్ అవసరమా లేదా, లేకపోతే మిషన్ సూటబుల్ ఉంటుందా, అది డిసైడ్ చేయొచ్చు. దాని ప్రకారం వైద్యం చేయించుకోవచ్చు.